ও দাদা। আসসালামু আলাইকুম। কানো? ওয়ালাইকুম। বাদে বার অইছি। ফিতরাগুন দেওয়া লাগবো না নি? ওই, ফিতরাও দেওয়া লাগবো। গরিব চাইয়া চাইয়া কইয়ার দিলাইতাম। ফিতরাগুন? ওই। ও, গাঁওত তারা কিছু গরিব দেখি দেখি দিলাইতায়। ওই, ওই, ওই। তুমি একটা ভুল কররায় রে ভাই। তুমি ইতা গাঁওত থাকি কিতা লাগি? তুমি কিতা মাতো, ইতা গাঁওত দিতাম না, তে কানো দিতাম? আমি বুধবাই দেবা। ইতা তোমার কটা? সাতটা। তুমি গাঁওত থাকি কিতা লাগি? তে কানো দিতাম কওছাইন? গাঁওত দিতাম তো। তোমার চকুত লাগে না নি? তুমি কিতা মানুষ রে বু? তুমি ফিতরা দিতায়? হ্যাঁ। মেসাব করে জিগাইলায় না? তোমার ভাইয়াইন দুইওটায় মানষর বাড়িত কাম কররা, আনিয়া খাইতরা। ইটা জানো না নি তুমি? ইতা তো মানষে দিবা রে বা। দম লও। ইটা তুমি জানো না নি যে ফিতরা জকাত, কয়টা জিনিস আছে আর, ইটা পয়লা নিজরে দেখিয়া দিতায়। যদি নিজে ইটা নেরা থাকইন না, তে অন্যরে দিতায়। বুঝছো নি কথা? গতিকে তুমি তোমার ফিতরা ইবা না দিয়া, তোমার ভাই আছইন দিও, তারারে দিলাও। বলে, অতায় তুমি কাপড় চোপড় লইলিও রে। এখন যে তুমি গিয়া কিবান, তারারে গিয়া হুনাইও না। বলে, "ও নেও রে, আমি ফিতরা তুমরারে দিলিয়ার", ইয়া হুনাইও না। বুঝছো নি? না হুনাইয়া, ও এমনে কই ধরে, অগুন অগুন কাপড় লইলিও, লাগে তোরা বাড়াইয়া দিলাইও। অগুন কাপড় লইলিও, দগরে বাটিয়া দিলাইও, তোরা ফাজিল দিলাইও। তারারে বুঝাইও না ফিতরা দিছো। যদি বুঝাও, তার শরম লাগি যিবো। বুঝছো নি? গতিকে জকাত অউক আর ফিতরা অউক, ইটা অইলো কি আগে নিজর মানষরে দিতায়, যে নিজর মানুষ থাকইন না অন্যরে দিতায়। তুমি গাঁওত বারো যাও, তোমার বাড়িত তুই আরে বো। তারা তো ওগুলা মানষে দিবা। ও বুঝ পাইছি। আমি যেলা দিয়ার গাঁওত, ওলা মানষে তারারে তো দিবা। বুঝ পাইছি রে বা, তারা মানতো কি জানতা কি? তোমার নিজর ফিতরা মানষরে দিলাইতায়। আর তোমার ভাইয়ে মানষে তোমার ভাইরে ফিতরা দিতে, মাতিল নি। সব বাদ দেও। এ ভুল করতায়। ভাই যেখান মনো রাখিলিও। জকাত ফিতরা, তে যদি কুনুদিন দেও, পয়লা করি নিজর মানষরে দিও। আর নিজর মানষরে দিবার সময়, ধর দে, ওগু জকাত দিয়ার, ধর দে, ফিতরা দিলা, ইলা, ইলা দিও না। একটা সিস্টেমেটিক ভাবে দিলে যা বুঝে না। বুঝছো নি কথা? গতিকে তুমি যে তোমার ফিতরা খারা লাখ তোমার ভাইয়াইন আছইন, তোমার ভাইগনাইন আছইন, তোমার বইনাইন আছইন, এরা তুমি ফিতরা অন্যরে দিলাও, এরা তুমি জকাত অন্যরে দিলাও, ইটা কামো লাগতো নায়। গতিকে জলদি যাও, ইটা না দিয়াও জকাত নিজর বাড়িত দেও। আচ্ছা, ইখান মাত। ফিতরা গুন যাও। করার বাবু, যাও। দিলাম রে, হায়। হায় রে হায়, তোমার দানো দিব, বুঝছো নি? আইছে না নি? ফিতরা আইছে না নি, গাঁওত বাড়ি গেছে, দেখো চাই। মাউ তো গাঁওত যাইতে গিয়া। ইখান যাওইন না নি? নিজর ঘরো যদি জকাত খারা, ফিতরা খারা মানুষ থাকইন, ভাই, বইন, ভাগনিন থাকইন, তে বাদে অতারে দিয়া অন্যরে দিতা, নাইলে দিতা না। আকল তো করছইন তা। দাদা, তাই কাম করছইন আরি, গাঁওত বাড়ি দিতা, তুই ইয়া, দান করো তুই ইয়া। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ইয়ার। কিতা অইছে? কিতা সমস্যা? আপনে আল্লার ওয়াস্তে ফিতরা উতরা তা তুড়াতুড়ি দিতা নি। দিলে তো তোর সাহায্য অইলো নে আমার, আমার হুরুতা গুনতারে তুড়া কাপড় চোপড় দিলাম নে। বুঝছইন নি? হুরুতার কাপড় লইয়া দিতায় নি? অয়, তোরা ভালা গুলা দিলে। আচ্ছা, আচ্ছা। দিলে তোর সাহায্য অইলো নে। অইলো, কাপড় লইয়া দিও। উন ফুরাইও, উন কাপড় লও। ওই ইয়ার, পারলে তোরা বাড়াইয়া দেইন না, তোর সাহায্য অইলো নে, হুরুতা গুনতারে কাপড় দিলাম নে। 10 টেকা দিয়া আমি কিতা কাপড় দিতাম, ওই চাই। বাড়াই দিতাম। তোরা বাড়াই হ্যাঁ? দিন না, তোরা বাড়াই। ইগুন তো ওর না, নানি? না। যা বেটা, যা, তুই কর। ইগুন পয়সা না নি? এ তো আগে রুজি করিয়া তুই যায়, কাপড় চোপড় দিতায়। খালি পরর আত পায়ে চাবার থাকো না নি? যাও দেখি যাই, সাইড সিটে জানি আর দেখি না। আসসালামু আলাইকুম দাদা, বালা নি? কি অইছে? ই বেটা কে? ই বেটা ও তো আন্দাজি খালি, ও তো প্রত্যেক দিনে ও ওলা টাইমে আয়। তুমি কিতা করো? আমি বেমারি মানুষ, ও ভিক চিক করি। কইলাম, তোরা সাহায্য করতা, তোরা ফিতরা ফিতরা তো থাকলে দিতা, হুরুতারে কাপড় তো বলে দিতাম। ও 10 টেকা এগু দিছইন। কইলাম, আল্লায় তুমারে দিবা, তোরা বাড়াই উড়াই দিবা, বেটায় আবার ধাক্কা মারি ফালাই দিছইন। ই বেটা ফকির বেটা, তুমার গেছে বেটা খুজিছে, তুমি 10 টেকাও বেটারে দিছো, বাদে বেটা কইছে তো হলে বাড়াইয়া দেও, তুমি বেটারে ধাক্কা মারি ফালাইছো। ধাক্কা মারি ফালাই দরকার আছিল। আমি শেষ, আমার কমর আমার শেষ। ইটা কি? এ, কিতা রুজি করিয়া থইছে নি? আমার যা, আমি, আমার ইচ্ছা অইছে, আমি তারে দিছি। ও তো অগুন পাইয়া সন্তুষ্ট অইয়া যাইতো। হুন রে ভাই, তুই তো বুঝবারে না। অউ যে মাস, ই মাসো 1 টেকা দিলে 70 টেকার সওয়াব। আল্লায় কইছইন, আল্লার রসুলে কইছইন, ই মাস একে 70। কুনু অকিটে ঘুরে ইত্যায় না, ই মাস দশমানি মানছে। চাইয়া চাইয়া, চাইয়া চাইয়া, চাইয়া চাইয়া গরিব মানষরে ইস্তা করাইতরা, ফতা খাবাইতরা, খরচ লইয়া দিতরা, দেখো না ইতা। অউ মাস, ইগুলি এই যে একটা মাস, রহমত বরকতর মাস, আর অউ মাসো তুমি গরিব মানষরে ধাক্কা মারছো, ভিখারি মানষরে। ইস, আরো তো মানুষ আছইন গরিব নানি, খালি হে নিয়া তো শেষ না। বুঝবায়, আল্লায় ধরি লইবো, আল্লায় ছাড়তো নায়। গতিকে ই মানষো, অউ 10 টেকা দিলা কিলা, অউ মানুষটায় কর, তার হউরটার কাপড় চোপড় লইয়া আইতো, তুমি তো আল্লায় তুমারে দিছইন। আমি তান, তুমি তো 100 টেকা কমপক্ষে দিলায় না। তাইন ধনী মানুষ জানি, আশা করি আইছি, আমি আশা করি আইছি। হুনো, ইতা করিও না। গরিবর অত্যাচার করিও না। আচ্ছা, আল্লায় তুমারে দিছিল, হুনো, আল্লায় তুমারে দিছিল, ওই তুমি বালা কাপড় লাগাই চলরায়, হউরটার কাপড় চোপড় লইয়া দিরায়। আল্লায় কুন রূপে কারে পাঠাইবা, কে বুঝবে? আমি তো তানরে বেমুখ করছি না, তো দিছি তো, ঠিক আছে, অগুন দিয়া আরো তো, আরো কিছু যাউক্কা, অনো অনো গিয়া অইবো, এমনে কাপড় লইবা। আর অউ যে 10 টেকা দিয়া বেটা ধাক্কা মারি দিছো, আল্লায় ছাড়িয়া দিতা নায়, বুঝছো, মনো রাখিও না। হ্যাঁ, আল্লায় তারে গরিব বানাইছে গতিকে তুমার দরজাত আইছে না, আইলে না। আর অখন ইদর সময় রে, ও বেটা, টেকা 200 দিলে না। হ্যাঁ? ইটা ভালা না। লাখান আরো মানুষ আছইন তো, হেরারেও তো দেওয়া লাগবো। সবরে দেওয়া লাগে, খালি একজনরে দিলে অইতো না। 10 টেকা দেওয়া না দেওয়া সমান। তুমি যেটা পয়সা লাগল, তুমি যে মানষরে দিবার জাগা পারায়, আল্লার ওয়াস্তে দিবার জাগা পারায়, ইলা ইলা এক এক জাগা আছে, মানষে আল্লার ওয়াস্তে ইতা গরিব অইতে না। বুঝছো? নু ফুজি বোম্বাই, দিল্লি, চেন্নাই, ইতা আছে, খাওয়াইবা মানুষ পাইতে না। সারা পয়সাআলা। এরা করে কিতা জানো নি? অউ সড়কর ধারো হকলতা থই দেয় নিয়া, বিরিয়ানি, সিরিয়ানি সব মাই রাখি দেয়, ফাঞ্জা ফতা, যা মনে অয় খাইতা। এরা দিবার জাগা পার না। আমরা জাগা পাই আর অউ ঠেলাই ফেলাই দিয়ার। চল, আমরা আয়, দিয়া দিমা দোকান যা, আয়, আস্তে আস্তে, আমার কোমর ডুলাই দিস। আও, অসুবিধা দিয়া দিমা, দেখ না, করলো কিতা? ইটা কুনু মাত অইলো নি, হ্যাঁ? অউ মাসো যদি মানষে দিবার জাগা পাইতা না, বেটা পাইয়া ধাক্কা মারি দিয়ে। আও, আও। আস্তে আস্তে। আমি বুঝছি না রে বা, বুঝছো নি? আমি অইন্য একটা চিন্তাত আছলাম, বুঝছো নি? আর তুমারে ধাক্কা মারি দিছি, খারাপ পাইও না, আল্লার ওয়াস্তে মাফ করি দিলাও। তুমার তো হুরুতা তিনটা, তিনোটার কাপড় আমি লইয়া দিমু। না, না, আমরা লইয়া দিমু। আরে, না। গুসা করিও না। আচ্ছা, ঠিক আছে, আমারে শরিক করো। ওকে, বুঝাইছো নি? ও, এখন আমি বুঝছি রে বা, আমারে শরিক করো। হুনো। ও, আর তুমার ঘর আলিরও লইবায়। হুনো, মানষে কইলাম আনি, দিবার জাগা পার না। ও। আমরা পাইয়ার রে কুদাইয়ার। তোরও মানষে আল্লায় বদদুয়া দে। এখন লাগবো। আচ্ছা, আর দেরি করি না, তানে কাপড় লইয়া দিলাই আমরা। চলো, কোয়া। আমি সারারে কইয়ার, যত মানুষ আছো, কুনু মানষে, গরিব মানষরে অবহেলা করি না, ইমান গরিব মানষরে কুদাইও না। গরিব মানুষে গরিব অইতে তুমার গেছে আইছে, আমি তুমার আইল না অনে। বালা কাপড় লইবা, বালা দোকানো লাগে করিমগঞ্জ না হাটাত লইয়া যাইমু তুমারে। আও, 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 আও। আও, ওষুধ লইয়া দিমু, আও। লইবা, ওষুধ লাগলে ওষুধ লইবা, ভাই।